দেখরায়নি অবস্থা। ইয়া আল্লাহ, ই কে বা? ইয়া আল্লাহ, ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা ভাই, আছো নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। কিতা বা ভাই, ই কি অবস্থা বা? ই লগে ইতা কিতা বা? তারা নানি রে ভাই, ইতা কিতা? আমার অশান্তি। ই কিতা কও বা ভাই, অশান্তি কিতার লাগি? ইতার নাম অশান্তি নি? না রে ভাই, ইতার অশান্তি অইতো নি, আমার অশান্তি। কেনে বা ভাই, অশান্তি কিতার লাগি? আর কইস না রে ভাই, চাওয়ানাই যন্ত্রণা, হলুর আশার গুয়ার গেছে রে ভাই, বুঝছত নি? ওরে ভাই, বেটে গিয়ে এমন কাম করি না, আর কলরু আশার উড়ি গেছে, আর কাম করিলি মনি তাই। ও, বুঝছি রে বো, কলরু আশার পড়ি গেছে নি তুমার? ওরে ভাই, কলরু আশার গুয়ারিয়া বুঝছত নি? বেটে গেলে ভাই কুনু কাম করে না। ও আমারে কইছে রে ভাই, কলসগু ভরিয়া নিতাম। আর ওর ডেকুগুন বুঝিল মাঞ্জা নিতাম। ইয়া মাবুদ, ই কিতা কও বা? কিতা কইয়ার হুনরায় নানি? কলসগু ভরিয়া নিতাম আর ডেকুগুন মাঞ্জা নিতাম। হায় রে, তাইন ইতা কাম পারইন না নি? না রে বা, তাই বুঝিলে আরে পাত থাকি গিয়া পানি আনতো নায়। ডেগো মাঞ্জিতে পারতো নায়। ও আমারে বাড়াইছে রে বা। এক বেটির কারণে রে ভাই। আমার জীবনে খালি জ্বালা জ্বালা। কিতা লাগি রে ভাই অত অশান্তি আমার জীবনে কও চাই? ভাই, আমার বেটিগুর এক জরা আকল নাই, বুঝছত নি? আকল থাকলে আমারে আরে বাড়ি কলস ভরাত আর ডেক মাঞ্জাত খাটাইলো না নি আমারে, খাই গেল নে। ওই রে বা, ইতা আকল বুদ্ধি নাই তান ভিতরে, কিতা করবা, হি? আকলর এক জোড়া লেসু নাই রে ভাই। অখন কও চাই, কিলা ও ডেকগুন মাঞ্জিতাম? আমার জীবনে রে ভাই, কুনুদিন ডেকগু মাঞ্জিছি না। ডেক মাঞ্জিছো না? হায় রে, কও চাই অখন কিলা ও ডেকগুন মাঞ্জি আনতা, হি? কিতা করবে রে ভাই, আনা লাগবো। আনলে তো আমার বেটিয়ে শান্তি দিত না। আমার বেটিয়ে গুনু কপাল পুড়া। হায় রে, কিতা করবায় রে বা, বেটিগু এক জরা বুঝ নাই ভিতরে। আচ্ছা, এ রে বাবাই, ইয়ো আশার এগু তুলিলায় না কেনে কলর? আরে, তুমি আমারে অউ জ্ঞান দেওয়া লাগবো নি? কলর আশার ভাঙি গেছে রে ভাই। কলর আশার আনা লাগবো, ও বাজারো। আচ্ছা, যাওয়া যে ইয়ো কষ্ট। কথা লাগি রে ভাই, কই বিকালে গিয়া আনবো। এর আগে তাই আমারে ধরাইয়া দিলাইছে। কলস ডেক আরো কততা রে ভাই। ওরো আরো কত কাম আনজানিয়া থই আইছি। ই কিতা কও, বা আরো মাঞ্জা থইছো নি নিয়া? ওরে ভাই, ইসাইন তো খালি শেষ না, আরো বউততা রইছে মাঞ্জার। ইয়া আল্লাহ রে বো, তুমি অততা আমি মাঞ্জিতাম রে ভাই, বেটিগুরে কইলাম রে ভাই। রোটা ডেক না মাঞ্জিয়া নিলা। কারণ কইয়া মনে কয় আমি পাপ করছিলাম। লেখার তিনটা বাড়াইয়া দিলাইছে। আমারে উঠিয়া কয়, আমার আল্লাহ দিল কি লেখান আমারে হইতা। আমি তানরে কইলাইছি ইখান দুষ অই গেছে। অইলে তাইন যে আমারে দিও তো কাম করাইরা। ইখান তান আখলে ধরে নানি। ওই রে বা, ইখান তান আখলে ধরে নানি, ও যেন অত কাম করাইন তুমারে দি, হি? ওই আর বাদ দে, বউত বাসন ধোয়ার বাকি রইছে। যাই আর কি রে ভাই। আমার রে ভাই গোবরটার সময় আছে নি। এ বেটে আনলাম, আমারে দিও তো কাম করাইলো। বগে বগে ইজ্জত মারলো। সাথে রে ভাই আর বেলা তা। ওই রে বা, কিতা করবায়? গফ করারও টাইম দেইন না, হে? খালি কাম আর কাম। আচ্ছা, তে আর ভাই বালা থাকো, হে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাইগি রে ভাই। ওই, তে আর যাওগি রে বা। হায় রে, বেটিন্তেও মনে অয় না ইলা কাম করইন করি। দেখরায়নি অবস্থা। ইয়া আল্লাহ, অখন লইলছইন দিকে আর ওলা।